హాయ్ వెల్కమ్ టు అద్భుతహ. మనలో చాలామందికి హెల్త్ కాన్షియస్ ఎక్కువయ్యి రైస్ బదులుగా రోటీ తినడం మనలో చాలామంది అలవాటు చేసుకుంటున్నాం. కానీ ప్రతిరోజు రోటీ తిని బోర్ కొడుతున్న వాళ్ళకి చిన్న చేంజ్ లాగా ఈరోజు పాలక్ రోటీ ఎలా చేసుకోవాలో అద్భుతహలో నేను చూపించబోతున్నాను. కావలసిన పదార్థాలు: ఒక కట్ట పాలాకు, 1 స్పూన్ జీలకర్ర, తెల్ల నువ్వులు, 2 పచ్చిమిరపకాయలు, 1 ఇంచి అల్లం, 1/2 స్పూన్ వరకు వామును తీసుకోవాలి. ఇప్పుడు స్టవ్ ఆన్ చేసుకొని మూకుడు పెట్టుకోవాలి. 1 స్పూన్ దాకా ఆయిల్ వేసి హీట్ అయిన తర్వాత జీలకర్ర, కట్ చేసి పెట్టుకున్న పచ్చిమిరపకాయలు, 1 ఇంచి అల్లం, ముందుగానే మనం తీసి పెట్టుకున్న తెల్ల నువ్వులు, వాము కూడా వేసి బాగా వేగనీయాలి. ఇప్పుడు ముందుగానే కడిగి కట్ చేసి పెట్టుకున్న పాలాకును కూడా వేసి కాస్త ఫ్రై అవ్వనీయాలి. మరీ ఎక్కువగా ఫ్రై అవ్వనీయకుండా ఆ పచ్చివాసన పోయేంత వరకు మనం ఫ్రై చేసుకుంటే సరిపోతుంది. పాలాకులో ఆల్రెడీ ఉప్పు ఉంటుంది కాబట్టి కాస్త చూసుకొని ఉప్పు యాడ్ చేసుకొని ప్లేట్ పెట్టి ఒక 2 మినిట్స్ దాకా మగ్గనీయాలి. ఇప్పుడు ఆకుకూరలో ఆల్రెడీ వాటర్ ఉండడం వల్ల ఆ వాటర్ అంతా రిలీజ్ అయ్యి ఆ వాటర్కి ఈ పాలాకు అంతా కుక్ అవుతుంది. కాబట్టి మనం అడిషనల్గా వాటర్ ఏం వేసి కుక్ అవ్వనీయాల్సిన అవసరం లేదు. పచ్చివాసన పోయిందనుకున్నప్పుడు ఈ మిశ్రమాన్ని మిక్సీలో తీసుకొని కొద్దిగా వాటర్ని యాడ్ చేసి గ్రైండ్ చేసి పక్కన పెట్టుకోవాలి. నిజానికి ఈ కన్సిస్టెన్సీ కన్నా లూజ్గానే మీరు చేసుకోవచ్చు. ఇప్పుడు 1 కప్పు దాకా గోధుమ పిండిని తీసుకొని మనం గ్రైండ్ చేసి పెట్టుకున్న ఈ పాలాకు మిశ్రమాన్ని వేసి కలుపుకోవాలి. ఈ స్టేజ్లో మీకు కావాలంటే ఉప్పు కారంని అడ్జస్ట్ చేసుకోవచ్చు. నేను ఇక్కడ మరింత టేస్ట్ కోసం కొంచెం గరం మసాలా మరియు ఆమ్చూర్ పౌడర్ని యాడ్ చేయడం జరిగింది. మీరు వద్దనుకుంటే స్కిప్ చేసేయచ్చు. ఇలా చూపించిన విధంగా మునివేళ్ళతో ప్రెస్ చేయడం వల్ల రోటీ అనేది చాలా సాఫ్ట్గా వస్తుంది. కలిపి పెట్టుకున్న మిశ్రమం నుంచి కొంచెం కొంచెంగా పిండిని తీసుకొని ఇలా రోటీలాగా ఒత్తుకోవాలి. ఇప్పుడు స్టవ్ ఆన్ చేసి ప్యాన్ పెట్టుకొని బాగా హీట్ అయిన తర్వాత ఒత్తుకున్నటువంటి రోటీలన్నింటినీ 2 వైపులా నూనె లేదా నెయ్యి వేసి బాగా ఫ్రై చేసుకోవాలి. ఇక్కడ ఎంత పాలాకుకు ఎంత గోధుమ పిండి కలపాలి అన్న డౌట్ మొదటిసారి ఈ వంట ట్రై చేస్తున్న వాళ్ళకి వచ్చి ఉండొచ్చు. మనం గోధుమ పిండికి ఎంత వాటర్ని అయితే కలుపుకుంటామో అంతే పరిమాణంలో మనకు పాలాకు పేస్ట్ అవసరం అవుతుంది. ఒకవేళ మీరు ఎక్కువ పాలాకు వేసినా తక్కువ పాలాకు వేసినా దాంట్లో వేసే వాటర్ పరిమాణాన్ని మీరు తగ్గించడం ఎక్కించడం వల్ల మీరు కరెక్ట్గా ఈ పాలాకు రోటీని చేసుకోవచ్చు. మీరు కూడా నాలాగా ఫ్రిడ్జ్లో కూరలు పెట్టుకొని తినే బ్యాచ్ అయితే ఈ పాలక్ పేస్ట్ని ఫ్రిడ్జ్లో స్టోర్ చేసుకొని మరుసటి రోజు గోధుమ పిండిలో ఈ పాలక్ పేస్ట్ని కలిపి పూరీలాగా కూడా చేసుకోవచ్చు. ఈ వీడియో మీకు నచ్చిందా? అయితే దయచేసి లైక్ చేయండి, షేర్ చేయండి, అద్భుతహాని సబ్స్క్రైబ్ కూడా చేసుకోండి.